長期用農工還過環境議題來做創作主題个生祥樂隊，19也就係拜六，就會在臺北國際會議中心來辦臨暗15+2週年紀念演唱會。這擺个演唱會除了重新編曲，愛重新來表達17年前用勞動者無定無定、無奈何來做創作主題个專輯，乜特別邀請个搖滾樂團大象體操共下來表演。主唱林生祥用樂器彈出輕快个節奏，同佢个樂手共下集中到排練室肚，為19來辦个演唱會，煞猛來練習。 好，你們不用同時出來，讓他先出來，那再讓你再跟這樣子哈。上台表演賰無幾多時間，每一個細節攏愛詳細確認。受到疫情个影響，生祥樂隊本來2020年愛辦个臨暗15週年演唱會延後了2年。另外專輯臨暗係2004年，林生祥同鍾雲峰共下創作，寫出一個一個田中个後生人，從外中打拚个鼓。 啊，該臨暗算係𠊎跟雲峰个創作裡背，可能係一個最濃湯，過來最安靜个一張專輯。當然，佢愛寫該張專輯，嘛感覺到係一個蓋辛苦个一個過程啦。這擺个演出還特別邀請數字搖滾樂團大象體操做演唱會个來賓。 𠊎等從後生个音樂人去尋，啊，第一個出現个就係大象體操。啊，因為大象體操佢等該個團體係呢，嘛相當從高雄出發个一個樂團。兩個鼓手跟兩個貝斯手同時在舞台項个時節，愛思考還係無相同个一個編曲个一個想法。 生祥樂隊同大象體操兩個無共款時代个樂團頭一擺合作，除了同本來个歌曲重新編曲表演，還共下創作新歌。19个演唱會項會頭一擺演出分大家聽。客家新聞林金佑、劉怡婷台北報導。